చాలా మందికి తెలియదు సార్, లేబుల్స్ ఎట్లా చదువుతాం అసలు మాకు అర్థమే కాదు. ఏం కాదులే, ఒకటే ప్యాకెట్ కదా, ఒకటే చాక్లెట్ కదా, ఇలా దే డూ ఇట్ ఎవ్రీ డే. బట్ అవేర్నెస్ లేదు, లేబుల్స్ చదివే అవేర్నెస్ లేదు చాలా మంది. అడిటివ్ అనే వర్డ్ పాయిజన్ అండి, కలరింగ్ అనే వర్డ్ పాయిజన్ అండి, పామ్ ఆయిల్ అనే వర్డ్ పాయిజన్ అండి, తర్వాత యాడెడ్ సీజనింగ్ అనే వర్డ్ పాయిజనింగ్ అండి. సీజనింగ్ అంటే ఏంటి చెప్పురా, ఏం సీజనింగ్ వేసావు చెప్పుడు. యాడెడ్ సీజనింగ్ అంటాడు, అంటే మీ ఇష్టం. దట్ ఈస్ వై ఐ హ్యావ్ దిస్ ఫియర్ ఆఫ్ ప్రాసెస్డ్ ఫుడ్ అండి. ఇప్పుడు నా లైఫ్లో నేను ప్రాసెస్ ఫుడ్ కంప్లీట్ కట్ చేశాను. నాకు ఫస్ట్ కలర్స్ డైట్ చార్ట్లో ఏమిటంటే నీకు ఏమేమి ఇష్టం అని రాశారు, నేను ఏమి ఇష్టం వేస్తే దాంట్లో 60% కొట్టేశారు. యూ హ్యావ్ టు రిమూవ్ ఆల్ దిస్ ఫ్రమ్ యువర్ డైట్ అని. అప్పుడు చాలా బాధ ఫీల్ అయింది. బట్ ఇప్పుడు నేను హ్యాపీగా ఫీల్ అవుతున్నాను. బికాస్ మన స్టమక్ ఈజ్ బేసికలీ మేడ్ ఫర్ ఆర్గానిక్ స్టఫ్. మనకి భూమి మీద పెంచింది, నేల మీద తిరిగేది తినాలి మనం, అంతేగాని ఫ్యాక్టరీలో చేసింది తినకూడదు. ఇప్పుడంతా రివర్స్లో ఉంది. మనకి గోధుమ పిండి అయినా ఫ్యాక్టరీ, మనకి రైస్ అయినా ఫ్యాక్టరీ, బ్రెడ్ అయినా ఫ్యాక్టరీ. అండ్ ప్లస్ అండి లేబుల్స్ చదవడం అనేది చాలా చాలా ఇంపార్టెంట్ అండి. ఎందుకంటే ఎన్ని ఆర్టిఫిషియల్ ఫుడ్ కలరింగ్స్ ఉన్నాయి, ఎన్ని ఆర్టిఫిషియల్ ఫ్లేవరింగ్స్ ఉన్నాయి. ఇవన్నీ మనకి నిజంగా ఈవెన్ సమ్ ప్రోడక్ట్స్ దట్ ఆర్ బ్యాన్డ్ ఇన్ యూరప్ అండ్ అమెరికా ఆర్ బీయింగ్ పంప్డ్ into India.